కన్యాకుమారి టైం ఎంత? టైం తెలుసుకుని మీటింగ్కి వెళ్తావా ఏటి? గొప్ప గేర దీనికి. ఇది మన కన్యాకుమారి రా. మన బొట్టపాటు స్కూల్లోని క్లాస్మేట్ కదరా. వీరి సోపులో శ్యామసాయి ఉండేది లక్ష సోపులో మెరిసిపోతుందిరా. అవునరా, ఎంత మారిపోయింది. కన్యాకుమారి ఎక్కడికి? ఫ్రెండ్స్ కలిసి లండన్కి వెళ్తున్నాను, వస్తావా? అదే ఒళ్ళు పీకు అదే గడుస్తాను, నువ్వేం మారలేదు. నేను డిగ్రీ చదువుకునే గేదెలు కాసుకోలేదు. ఏంటి బావా జర్కింగ్ కాల్ చేస్తున్నావు? ఏం లేదురా, పాపకి సంబంధం వచ్చింది. దానికి కొంత టెన్షన్. అమ్మాయికి సిగ్గెక్కువ, నోటంటే మాటే రాదు. ఏదన్నా మాట్లాడమ్మా. మాట్లాడమ్మా, పర్లేదు. గొల్లిగా కొడితే గోవ గొయ్యమంటది. చీకృష్ణ తొట్టింకి మొహం వేసుకొని సాఫ్ట్వేర్ సైలెంట్ సాఫ్ట్వేర్ సైలెంట్ చెయ్యదులు. ఏమండి, ఏమని అడగండి, పర్లేదు. మీది విగ్గు కదా, అడగడం ఏంటే? ఆస్తి ఏమైనా అడిగానా ఏటి? విగ్గేగా అడిగాను. కట్నం వద్దంటున్నారు, మంచి సంబంధమే కదే. కట్నం వద్దంటే ఎవడికి పడితే అడికి ఇచ్చేస్తారా? నేను పుచ్చిపోయిన వంకాయనేటి ఫ్రీగా ఇచ్చాడని. మనం ఎలాంటి రకాల శారీస్ అమ్ముతామంటే సింథటిక్, క్రేప్ సిల్క్, ఉప్పాడ, కుప్పాడం, బనారస్, ఫ్యాన్సీ, షిఫాను, జార్జెట్టు, ఆర్గంజా, పోచంపల్లి, గద్వాలు, వెంకటగిరి, మంగళగిరి, ధర్మవరం, పోలవరం, మాధవరం, కేరళ కాటన్, కరిష్మా కాటన్, మీనా కాటన్, మధుర కాటన్, మహాదుర్గా కాటన్, లక్ష్మీ పట్టు, కంచి పట్టు, ఉప్పాడ పట్టు, టిష్యూ పట్టు, అంబిక శారీ, సాటిన్ శారీస్, ప్లెయిన్ శారీస్, సిల్క్ శారీస్. రేపు వచ్చి ఇవన్నీ నేర్చుకో.